สบายดี สบายดีท่านผู้ชมเด้อ มื้อนี้ คืนนี้ เฮาก็ได้มาทำความสะอาดศาลาปักศพเนาะพี่น้อง มื้ออื่นเป็นวันพระ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกระเทยก็อาศัยอยู่วัดเนาะพี่น้องเนาะ เลี้ยงควายให้วัดพร้อม แล้วก็อยู่เลี้ยงงัวเจ้าของพร้อม แล้วก็ต้องซอยเพิ่นทำความสะอาดเนาะพี่น้อง งัวขี้ใส่ถนนก็ต้องทำความสะอาด ศาลาหม่องสกปรก เฮารับผิดชอบหม่องนี้ เขาให้รับผิดชอบ เฮาก็ต้องทำความสะอาดเนาะพี่น้องเนาะ ก็พี่น้องที่กดไลค์กดแชร์เห็นคลิปนี้ก็ขอให้พี่น้อง และก็โตของครูออแน่นี่ อนุโมทนาบุญนำกันเด้อพี่น้อง บารมีนำกัน เฮาทำความสะอาดให้ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี ให้มีอายุ วัณโณ สุขัง พลัง ให้อายุยืนๆ เด้อ โรคภัยไข้เจ็บอย่าเป็น โรคภัยแฮงๆ ก็อย่าเป็นเด้อ พี่น้องเอ้ย มื้อนี้เฮาก็มาทำความสะอาด มันสกปรกเนาะ เฮาก็มาทำความสะอาดเนาะพี่น้องเนาะ เขาเอิ้นว่าบำเพ็ญบารมีทานเนาะพี่น้อง อนุโมทนานำกันเด้อ ผู้กดไลค์กดแชร์วิดีโอนี้ก็ได้ พุ้นพระเจ้าใหญ่เพิ่นก็นั่งอยู่ศาลาแห่งนี้ หมาที่สาวออกระเทยเลี้ยงงัวนี่แหละ สาวเลี้ยงงัวหน้าแหมแก้มใหม่นี่แหละ มันคาบนกคาบอิหยังขึ้นมายองใส่ของเพิ่นพี่น้อง เฮาก็ต้องทำความสะอาด เฮาเลี้ยงแล้วเฮาต้องรับผิดชอบ แล้วมันก็คาบขึ้นมาแล้วมันบ่คาบซื่อๆ พี่น้อง เมื่อมันหกแล้วมันก็เยี่ยวใส่นำหมาแม่ บ่แม่นหมาผู้ซ้ำ พระเพิ่นก็บ่กล้าเข้าใกล้ มีแต่หมาแม่เด้อพี่น้อง มีหมาผู้ตัวเดียวหลงมาอยู่นำ ไปเลี้ยงงัวมันแล่นมานำ หากินเด้พี่น้อง สิเว้าให้ฟังเด้อหมาตัวเนี่ยพี่น้อง ไปเลี้ยงงัว นั่งเลี้ยงงัวอยู่พุ้นทางอำเภอกมลาไสย กาฬสินธุ์ เนี่ยพี่น้องหากิน เฮากินข้าวกับปิ้งซี้นอยู่แม่นบ่ บัดนี้คำสุดท้ายเฮาสิกลืนลงคอบ่ได้ เฮาว่า เอ้า มึงแล่นมาแต่ไส เจ้าของมึงอยู่ไส แก่งหางๆ ก็บ่มีเด้ มาขอคือสิขอกินข้าว แนมเบิ่งปากเฮา เฮาก็เลยหย่ำแหลกๆ แล้วเฮาก็เลยคายให้กิน เฮาก็ว่า กินแล้ว มึงไปหาเจ้าของมึงเด้อ พะนะ 4 โมงแลงไล่งัวกลับวัด พี่น้องเอ้ย แล่นมานำแต่เหิงบุพี่น้อง ได้ 3 ปีแล้วพี่น้องอยู่นำกัน แล้วก็สิบอกอันหนึ่งให้แปลกๆ ว่าพี่น้อง มันสิแม่นพี่แม่นน้อง หรือสิแม่นอิหยัง เฮาแต่ภพภูมิใดมา จั่งสาวเลี้ยงงัวเสีย อย่าให้เว้าเป็นไปทั่วเนาะ เยี่ยว หรือว่านั่งหนัก หรือนั่งถ่ายจั่งซี้พี่น้อง นั่งอุจจาระเนี่ย นั่งขี้นั่นล่ะบ้านเฮาเอิ้น มันก็เอาอันฮูดังมันนี่แหมพี่น้อง จมูกปากมันนี่แหม ไปอันดันดิน ดันดินแล้วไปถมขี้ให้พี่น้อง เคยเห็นบ่ หมาถมขี้ให้คน อีหลี หมาตัวเนี้ยว่าแต่มันไปนำพี่น้อง แล้วก็รถครูอออยู่ไสนี่ รถอันสาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกระเทยนี่อยู่ไสนี่ รถมอเตอร์ไซค์นี่ รถคนอื่นบ่เฝ้าเด้ เฝ้าแต่รถข่อย ฝนตกก็ไปเฝ้าอยู่ใต้ท้องรถมอเตอร์ไซค์เลยพี่น้อง เอา แปลกบ่เอา แปลกๆ บ่ได้หัดมันเด้พี่น้อง มันเป็นหมาหลงมาอยู่นำเฮา แต่ว่าพอหลงมาอยู่แล้ว ผัดคือเป็นจั่งซี้ซั้นเด้ เอ้ หมาตัวนี้แปลกๆ ขี้ก็ไปถมให้อย่างดีเลยพี่น้อง บ่ได้ตั๋ว ของแท้เลยพี่น้องเอ้ย แล้วมันก็เสียเฮาซ้ำนะ เพราะว่าหม่องนี้คนสิฆ่ามึงเด้อ มึงอย่าไปเด้อ เขาเจ้า มันก็บ่ไปพี่น้อง นกตัวนี้มัน เขาเจ้าขานี่จั่งซี้ เห็นบ่พี่น้อง นี่ก็ตัวหนึ่งเด้อ สาวออเอามาเลี้ยงพี่น้อง มันเป็นหมาจรจัด เขาเอามาปล่อย น่ะ เห็นบ่ อันไม้กวาดนี่คือสิกวาดห้องบ่ได้ดอก เหม็นแล้ว โมทนาบุญนำกัน นี่เด้พี่น้อง เห็นบ่ มันเอามายอง ยองแล้วมันก็เยี่ยวใส่นำ หมาแม่มันดื้อจั่งซี้ล่ะพี่น้อง บ่คือหมาผู้เด้ ผู้ใดเลี้ยงหมาแม่ได้นี่ถือว่าโอเคเติบ หมาแม่สี่แม่พุ้นเด้พี่น้อง มันตายแม่หนึ่งซื่อๆ แต่ว่านี่ก็มีคนรวยเขาเจ้าอั่นมาเฮ็ดบุญ เขาเจ้าพาไปฉีดยาพี่น้อง เข็มละ 500 พุ้น แต่ปานนั้นก็ตาย กรรมเขาเนาะ ทั้งเทิงเขากวดมาแล้วเด้อพี่น้อง กรรมเขาเวรเขา กรรมเวรเอ้ย บัดนี้ ไปวะ อ้าว เพิ่นว่าบุญบาปเบื้อง คือดังดอกกับเงา โอ้ย โอ้ย คันเฮาพาเหงาเล่น พาเหงาดอกฟ้อนแอลา พาเหงาแอแอนฟ้อน อันเหงานั้นกะแอลานำ นะเพิ่นว่านะ เอา กินข้าวแลงกับหยังน้อ พี่น้องฝั่งซ้ายนี่น้อ ตอนนี้มาอนามัยเนาะ อนามัยศาลาพักศพ เวลามีศพมาพักมาเซา ก่อนสิเผาเขาเจ้าก็เอามาเพิงฮ่มเพิงแดดเพิงหลบฮ่มหลบฝนอยู่นี่ล่ะพี่น้อง ได้บุญนำกันเด้อ ผู้ใดเห็นคลิปนี้อนุโมทนากดไลค์ บ่แม่นกดไลค์เด้อพี่น้อง อนุโมทนาบุญนำกัน สูเอาอันนกมายองเนี่ย แมวหรือหมาบุ สิแม่นหมานี่ล่ะ แมวบ่กล้ามาดอก หมาหลาย มันบ่หิวนอนพี่น้อง ขนาดเลี้ยงงัวมาเมื่อยๆ เด้อนะ ขนาดเลี้ยงงัวมาเมื่อยเด้อเนี่ยพี่น้อง มาเอาบุญนำกัน เราต้องเอาอันนั้นตัก เทวดาก็เห็น เกิดชาติหน้าให้ผู้งามๆ เด้อพี่น้องเด้อ ผู้ข้าก็ได้ อานิสงส์บารมีครั้งนี้ บำเพ็ญบารมีทานครั้งนี้ ให้ผู้ข้าได้มีบ้าน มีเฮือนอยู่ พอเหมาะ พอสมกับตัวของเจ้าของ มีที่ดินเป็นของเจ้าของ มีคอกงัว บ่ต้องได้มาอาศัยวัดอยู่ ไทบ้านเพิ่นว่าเนาะพี่น้องเนาะ บ่ได้อาศัยอยู่ซื่อๆ ก็สิเช่า เช่าเพิ่นอยู่ปีละ 5,000 บาทเนาะพี่น้องเนาะ เฮาก็อาศัยเงินขายงัวนี่ล่ะ ให้เป็นบาปเป็นกรรมเด้อ เกิดขึ้นมาแล้วล่ะลูกเอ้ย เกิดมา มีเกิดแก่เจ็บตาย มีแก่เจ็บตาย เกิดมาแล้วก็ใช้ชีวิตไปตามบุญตามกรรม ฮอดบางไผมันเนาะพี่น้องเนาะ พุ้นเห็นบ่ อันนี้คือแดงเด้อนะ เราต้องเอาอันนี้ตัก เณรเพิ่นก็สิอยู่ทางพู้น กุฏิเณร เฮาก็อยู่ทาง เณรเพิ่นก็สิเหลียวเบิ่งว่าเฮาเฮ็ดอิหยัง บ่ได้มีศพมาดอกจ้า มาทำความสะอาดให้ มันบ่หิวนอน ไปนอนก็บ่มีความสุข กินข้าวอิ่มๆ เพิ่นก็บ่ให้นอนเลยพี่น้อง กินข้าวอิ่มๆ เพิ่นก็ให้เฮาเฮ็ดอันนั้นเฮ็ดอันนี้ ออกกำลังกายแม่นบ่พี่น้อง แฮ่งกินข้าวเหนียวอีกซ้ำ เนี่ย มึงไปกัดของเพิ่น อ้วนตึง โอ้ย หึ บ่ซื้อปูแป้นแล้วล่ะ เอิ้นปูแป้น มันคันแข้วพี่น้อง หมาน้อยมันพวมเป็นสาว หมาน้อยมันพวมเป็นสาว มันคันแข้ว ตั้งชื่อมันชื่ออ้วนตึง เฮาเอายาคุมมาฉีดให้มันพี่น้อง คันซั้นลูกเขยหลายโพด ลูกสาวสามสาวพู้นเนาะ สี่สาวตายซื่อๆ มันเป็นพาก เป็นโรค อีตัวหนึ่งรอดมา มันก็จะจ่อยหัวตะอ้วนขึ้น นี่อีตัวหัวตะอ้วนขึ้น ชื่อปูแป้นเด้อพี่น้อง แต่ว่าอ้วน เอิ้นมันให้อ้วนตึง มันอ้วน อ้วนตึง อ้วนตึงเฮ็ดหยัง ออกเด้อ แม่กวดเด้อ แม่ออกวด อ้วนตึง เบิ่งนี่ อีอ้วนตึงตัวหนึ่งของแท้เลยนี่ ฉีดยาคุมให้อ้วนตึงนั่น เหลียวเบิ่งเฮา นั่นอ้วนตึง เฮาเหลียวเบิ่งอ้วนตึง กวนเฮาแท้เด้ ยามฝนตกอยากเข้าไปนอนนำเฮา อ้วนตึง พุ้น มันกัดน้องเด้อ น้องผู้จ่อย อ้วนตึง มันกวดนั่น อีอ้วนตึงหนึ่งอะ มันสิถืกแสเด้นี่ บอกว่าอย่ากวด เออ บอกว่าอย่าอั่น บอกว่า ปากติ ว่าอย่ากัด มันสิกัดอีกบ่ เออ บ่เคยตีจักเทื่อ บอกจักเทื่อแล้ว อีใดไปอีก เด้ออ้วนตึงเด้อ แม่กวดอยู่เนี่ย เห็นบ่ แม่กวดบำเพ็ญบารมีอยู่เนี่ย สูก็อนุโมทนานำเปียง เกิดชาติหน้าสิได้เกิดเป็นผู้สาวงามๆ แต่ว่าเฮ็ดกรรมเฮ็ดเวรหยังนำกูมา กูจั่งได้มาหาข้าวเลี้ยงสู มันกูเป็นหนี้สูละ เป็นหนี้สูบ่จ่ายติ สิเว้าหนึ่งให้พี่น้องฟัง พี่น้องเอ้ย ไปเลี้ยงงัวมื้อก่อน เลี้ยงอยู่ในดง เลี้ยงไป เลี้ยงไป เขาก็ว่าผู้ใดมาร้องเพลงอยู่นี่ บัดเหลียวไปเบิ่งพี่น้องเอ้ย บ่ใส่ส่งใส่เสื้อ ยืนร้องเพลงตัวลายอำอายอยู่ ซุมื้อนี้ยามันหลายเนาะพี่น้องเนาะ ขี้ยาหลาย ว้าย สาวเลี้ยงงัวสะออ กระเทยสะออ สาวเลี้ยงงัว หน้าแหมแก้มใหม่ก็สิอยู่เยอะ หามันมาล็อกคอเฮานี่ จั่งใดอะ เอา เฮ้ย แล้วบัดนี้ตื่นมายามมื้อเช้าอีก ยามมื้อเช้าของมื้อต่อมาพี่น้อง หน้าตาดีดี บ้านเขาเจ้าก็อยู่ติดกับวัดใกล้ๆนี่แหละ ลูกชายเขาเจ้าแหมพี่น้อง แก้ส่งแก้เสื้อ ป๋าหำย่างแหมพี่น้อง โดดดง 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 โดดดงอยู่ โอ้ย สาวเลี้ยงงัวหน้าแหมก็จูงควายออกไปล่าม โอ้ย คือมายามนี่เนาะ ก็เลยว่า ดึงแขนเข้าป่าก่อนนะ ก็เลยว่า ถือเลยถามว่า แม่ด่าหรือแม่ตี ก็เลยว่า ไม่มีใครด่า ไม่มีใครตีครับ งัวเล่นยาหลายก็งัวเป็นประสาทพี่น้องเอ้ย กินยาจิตเวชแล้วก็บ่หายดีขึ้น หลายพี่น้องทุกคน อนุโมทนาบุญนำกันเด้อ ทานบารมี ใกล้แล้วล่ะ เหลืออยู่ครึ่งหนึ่ง ออกกำลังกายให้ข้าวย่อย แล้วก็ไปนอน ฝนรินเด้เนี่ย ฮู้เลย ตกหลายมื้อแล้วพี่น้อง ต่อกัน อำเภอยางตลาด จังหวัดกาฬสินธุ์ ถ้าทางพี่น้องฟังซ้ายก็สิว่าแขวงเนาะ แขวงกาฬสินธุ์ เมืองยางตลาด เพิ่นว่า แม่นบ่ เว้าถืกบ่บุ ฝนปอยเด้นี่ ฝนปอยพี่น้อง ฝนปอยอีหลี บ่ปอยดอกค่ะ ตกรินคักๆ นี่ บ่ได้ไปซื้อยาจุกันยุงเลย ยุงหลาย